ఫ్రెండ్స్ ఇట్లా పెట్టేస్తున్నాం అన్నట్టు, బెల్లం పెట్టి ఇట్లా పెట్టేస్తున్నాం. అది తాగితే వాటికి హెల్త్ చాలా మంచిగా ఉంటుంది అన్నట్టు. పిల్లలు పుట్టిన 1 డే 2 డేకే బెల్లం నీళ్ళు ఇవ్వాలన్నట్టు మనం. చూడండి, తాగుతాయి, ఒక్కొక్కటి తాగుతాయి. ఇది ఫ్రెండ్స్, ఎగ్స్ పొదుపు కూర్చున్నాయి, కొన్ని పాడైనాయి, కొన్ని పిల్లలు బయటకు వచ్చినాయి, కొన్ని లోపల ఉన్నాయి. ఇది చాలా ఫుల్ లెంత్ వీడియో అయింది. ఇంకా ఇందులో అన్నీ ఉన్నాయి, చూసుకోండి. ఏదైనా ఉపయోగపడితే ట్రై చేసేయండి. కోళ్ళ ఫారం ఏదైనా పెట్టాలనుకున్నా ఏదైనా కూడా ఇవన్నీ ఉంటాయి, చూసుకోండి. ఇంకా